నమస్తే వెల్కమ్ టు ప్రైమ్ 24 న్యూస్. కర్నూలు జిల్లా కోడమూరులో శ్రీ చౌడేశ్వరి దేవి తిరునాళ్ల సందర్భంగా అమ్మవారికి సారె సమర్పించి ప్రత్యేక పూజలు నిర్వహించి కూడా చైర్మన్ కోట్ల హర్షవర్ధన్ రెడ్డి, జడ్పీటీసీ రఘునాథ్ రెడ్డి, ఉప సర్పంచ్ మాధులు, వైసీపీ నాయకులు ప్రవీణ్, రమేష్ నాయుడు పాల్గొన్నారు. అమ్మవారికి రథోత్సవం అంగరంగ వైభవంగా కన్నుల పండుగ సాగింది. ఈ ఉత్సవాన్ని తిలకించేందుకు జిల్లా నలుమూలల నుండి భక్తులు భారీగా తరలివచ్చి మొక్కులు తీర్చుకున్నారు.